อนปานใดก็สบาย บ่ได้สนแล้ว อากาศร้อนนะ เข้าห้องแอร์เย็นจ้อยๆ เห็นบ่ เนี่ย นะ มันก็เปลี่ยนไปไง พัฒนาไปเรื่อยๆ นะ อิหยังก็พัฒนา พัฒนาไป นั่นก็มีเรื่อง นั่นก็มา เอามาไว้แต่สงเคราะห์ก้อนทุกข์คือเก่า นะ ก้อนทุกข์เนี่ย นะ มันก็อยู่ นะ อยู่ นะ อยู่ไปกับปัจจัยทั้งต่างๆ นะ อีกบ่โดน นะ เขาก็จะหามไปเผาทิ้ง เห็นบ่ ก็ตาย เห็นบ่ นี่ นำเรื่องของก้อนทุกข์ เรื่องของปัจจัยเครื่องอาศัยอย่างต่างๆ ก็เป็นแค่นี้ ก็มีอยู่แค่นี้นะ นะ สิ่งที่เขามี คนที่เขามี 100 ล้าน นะ กับคนที่มีเงิน นะ เงินพัน เงินหมื่นเนี่ย นะ การเป็นอยู่มันอาจจะแตกต่างกัน แต่ว่าขณะของชีวิตนะ นะ ขณะของชีวิตเนี่ย นะ ต้องมาเบิ่งว่าคนนั้นน่ะ หลงส่ำใด นะ ความทุกข์นี่มันจะเกิดจากความหลงเนี่ย นะ ความโง่ ความหลง คนบางคนนอนห้องแอร์อาจจะทุกข์กว่าคนนอนเอาวีนะ ใส่วีเจ้าของนี่ นอนอยู่ท่ง นะ คนที่นอนห้องแอร์อาจจะต้องกินยานอนหลับ นะ เป็นโรคหยังล่ะ ซึมเศร้า นะ ต้องกินยานอนหลับ นอนห้องแอร์ หนี้อยู่ในธนาคารเท่าใด โอ้ นะ 100 ล้าน นะ หนี้ในธนาคาร กู้มา ธุรกิจเขาหมุนเงินระดับพันล้าน นะ เขาต้องทำธุรกิจ ต้องบริหารจัดการคน สารพัด คือเกี่ยวข้องกับคนนะ ต้องมีการจัดการอยู่ตลอดนะ นะ คันว่าซั่นมันก็อยู่บ่ได้ นะ ต้องบริหาร คือมันภาระมาก มันมีภาระมากนะ คน นะ สังเกตว่าคนรวยเนี่ย นะ เฮามองเขาเนี่ย เหมือนเขาบ่มีภาระหยัง แต่จริงๆแล้วเขารับภาระ นะ เขารับภาระอยู่ เพราะว่าหยัง เขามีบริษัทบริวารไง แล้วมีคนที่เขา ถ้ามันราบรื่นก็ถือว่าโอเค นะ เขาก็ได้ปัจจัยมา แล้วเขาก็มีอยู่สบาย ได้อยู่ได้กินสบาย คือจั่ง นะ ครั้งพุทธกาลก็มี มาพวกอนาถปิณฑิกะเศรษฐี นางวิสาขาพวกนี้ นะ เขาก็อยู่กันแบบสบายๆไง นะ เขาเรียกว่าธุรกิจเขาราบรื่น บ่มีปัญหา เขาบริหารจัดการได้ แต่ถ้าคนใด นะ บริหารจัดการบ่ได้ นะ มันก็เดือดร้อน มันก็เป็นทุกข์ ยิ่งขาดการศึกษานี่ยิ่งทุกข์มาก นะ มันก็เครียด นะ ตัวตนความ นะ เป็นเฮา นะ มันก็ทุกข์ โอ้ย เฮ็ดจั่งใดดี จะแก้ปัญหาจั่งใดดี จะเอาจั่งใดดี นะ หาทางออกบ่ได้ นะ มันก็ นะ มันขี้เมื่อยคิดฆ่าตัวตาย นะ เครียด มันเครียดน่ะ นะ ก็เป็นโรคซึมเศร้า บางทีก็ต้องกินยานอนหลับ นะ ต้องไปหาหมอ ต้องไปเฮ็ดโน่นนี่นั่นสารพัด อันนี้คือเฮาบ่เข้าใจ นะ ธรรมะไง นะ บริหารชีวิตแบบ นะ หลงๆ นะ คนอีกพวกหนึ่ง นะ อยู่นำไร่นำนา นำฮั้วนำสวนเนี่ย นะ เขาอาจจะมีความสุขกว่าก็ได้ นะ ถ้าเขาฉลาดเนี่ย นะ ต้องบอกว่าถ้าเขาฉลาดเนี่ย นะ แต่ถ้าเขาบ่ฉลาดมันก็บ่ต่างกันหรอก ทุกข์กว่าซุมมีเงินอีก นะ ซุมมีเงินเขาก็ยังมีอยู่มีกิน แม่นว่าซั่นนะ นะ ส่วนคนบ่มีเงินนะ นะ เรื่องสิอยู่สิกินก็ลำบาก นะ หาอยู่นั่นแหละ หาเช้า นะ หาเช้ากินแลงนะ นะ หาเช้ากินค่ำ แม่นบ่ เฮ็ดให้มื้อเช้ายามมื้อแลงจั่งได้กิน นะ จั่งซี้ เงินก็ นะ มีแหน่บ่มีแหน่ ได้กินแหน่บ่ได้กินแหน่ นะ ก็ได้กินของ นะ บ่ค่อยดี บ่คือคนมีเงินเลย นะ แตกต่างกันตรงนี้ นะ แต่ก็กินคือกัน อยู่คือกัน นะ เฮือนอาจจะเป็นหลังน้อยๆ นะ แอ้มใบตอง แม่นบ่ เสื้อผ้าก็ขาดๆเก่าๆ ก็ว่ากันไป หยูกยาก็มี นะ แต่ของ นะ บ่ค่อยมีคุณภาพ คุณภาพก็ด้อยลง มันก็ด้อยตามกำลัง นะ ความรู้ความสามารถของเฮา นะ เหตุปัจจัยมันเป็นแบบนั้น นะ แต่ก็ใช้ชีวิตอยู่เหมือนกันนะ นะ ถ้าฉลาดแล้วมันก็ นะ ความทุกข์มันก็น้อย เพราะว่าคนจนคนรวย นะ เป็นเรื่องของความฉลาด นะ เรื่องของความฉลาดนี่ก็เลยสำคัญ นะ คนเฮาต้องคันบ่ฉลาดนี่ นะ อยู่ชีวิตที่มีอยู่นี่มันอยู่แบบทุกข์ๆนะ อยู่แบบทุกข์ๆ อยู่แบบหลงๆ นะ มันมีแต่ปัญหาดอก นะ สังเกตเบิ่งโลด มื้อใดคันเฮาเข้าใจเรื่องของธรรมะ เฮาจะบอกว่า โอ้ แต่ก่อนนี่มันจะเป็น มันโพดมันโพเนาะ มันโพดมันโพอะ นะ มันโง่เหลือเกินน่ะ นะ จักเป็นหยัง อิหยังก็จะเอา อิหยังก็จะอยากได้ จักอิหยังนะ นะ บางทีมันบ่สนดอก บ่สนพี่สนน้อง นะ บ่สนผัวสนเมีย สนพ่อสนแม่เด้บางคนนะ คันมีหยังอยากได้มันก็มุ่งไป บ่สนใจไผหรอกนะ บ่ฟังไผนะ มันบ่ยอม บ่ฟัง แม่นบ่ พ่อแม่ห้าม เตือน บอก บ่ฟังนะ บ่ฟัง สิเอา อยากได้ แม่นบ่ เนี่ย ญาติพี่น้องสิว่าจั่งใดก็บ่สน แม่นบ่ มันทะเลาะกัน แย่งนั่นโน่นนี่นั่นนะ โอ้ มันบ่ธรรมดาเด้ ไอ้เรื่องกิเลสนะ แต่ก่อนบ่มีการศึกษา ในหัวเนี่ยมันก็มีแต่ความอยากนะ อยากได้ อยากได้ กู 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 อันนั้นคือบ่เป็นของกู อันนี้คือบ่เป็นของกูนะ บ่มีดอกนะ ว่าจะอยู่เมาะๆ แมะๆ นะ บ่มีนะ บ่คิดจะอยู่ บ่คิดว่าจะอยู่แบบนะ อยู่แบบจั่งใดล่ะนะ อยู่แบบมีการศึกษานะ อยู่แบบคนที่แบบ อยู่แบบบ่หลงอะนะ บ่หลง เฮ็ดหาปัจจัยสี่ ปัจจัยห้า แบบที่มันบ่หลง เพราะมันบ่เข้าใจธรรมะนะ พอเฮามาศึกษาที่มันเข้าใจพี้นะ แล้วมันจั่งจะเฮ็ดให้เฮาแบบ อยู่แบบนะ อยู่เมาะๆ แมะๆ ได้นะ อยู่เบาๆ แบบบ่ต้องมีปัญหา บ่ต้องมีปัญหากับคนนะ บ่ต้องเอาคนนะมาเป็นเหยื่อของเฮานะ บ่ต้องเอาผู้ใดให้เป็นเหยื่อของเฮานะ บ่ไปจัดการอิหยังนะ อยู่แบบบ่เป็นผู้จัดการนะ บ่จัดการอิหยังนะ บ่ต้องนะ บ่มีปัญหากับเรื่องทุกเรื่องนะ จบได้ทุกเรื่องนะ เฮาจะรู้เลยว่าเฮานะ จบนะ คันได้ก็ได้ บ่ได้เฮาก็จบอะนะ เฮาจะบ่มีปัญหาหรอกนะ ถ้าคน คันเฮาฉลาดแล้วนะ คนใดที่เฮาเข้าใจธรรมะเนี่ย มันก็จะบ่นะ บ่มีที่ฮัก บ่มีที่ซังนะ บ่เกลียดผู้ใดนะ บ่ซังผู้ใด แล้วก็บ่ไปฮักผู้ใด แม่นบ่ คือมันบ่หลงอะนะ บ่หลงอะนะ บ่หลงในสิ่งที่มันปรากฏอยู่เนี่ยนะ เฮามองดู เฮามองดูดีๆ นะ มองดูธรรมะนี่นะ ธรรมะ คันเฮาศึกษา เฮามองนะ มันบ่มีหยังนะ มันบ่มีหยัง สิ่งปรากฏนะ มันบ่ได้เป็นหยังหรอกนะ คันเฮาจะสมมุติก็จะบอกว่า มันมีแต่รูปกับนามปรากฏอยู่ก็ได้นะ รูปนามนี่ก็เป็นแค่สมมุติ แม่นบ่ กายใจก็ได้นะ ขันธ์ห้าก็ได้นะ ปรากฏอยู่นะ ปรากฏอยู่ แล้วก็มันก็บ่ได้เป็นหยัง เพราะมันเป็นอนัตตานะ รูปนามเป็นอนัตตานะ กายใจเป็นอนัตตานะ ขันธ์ห้าเป็นอนัตตานะ บ่ได้เป็นหยัง เชื่อพุทธเจ้านะ เชื่อพุทธเจ้าก็เลยนะ ก็เลยบ่นะ บ่ได้เดือดร้อนกับอิหยังก็แล้วแต่ไง อิหยังเกิดนะ มันก็เป็นแค่นะ เหตุปัจจัยที่มันเกิดนะ ของมันแบบนั้น อันธรรมชาติมันเป็นแบบนั้นนะ ก็เลยนะ บ่ได้ฮัก บ่ได้ซัง บ่ได้มีปัญหาอิหยังอะนะ มันจบง่ายๆ อะนะ มันจบง่ายๆ เห็นบ่ จบทุกเรื่องอะ เพราะมันบ่ได้เป็นหยังไงนะ บ่มีอิหยังเป็นของเฮานะ บ่มีเฮาพร้อมนะ มันง่ายๆ นะ เรื่องธรรมะเนี่ยมันเฮ็ดให้ทุกอย่างมันง่ายไปหมดอะนะ มีชีวิตอยู่ที่มันมีอยู่ตอนนี้ จั่งใดเฮาก็มีอยู่แล้วล่ะ ปัจจัยสี่น่ะ คันเฮาปฏิบัติภาวนา คันเฮาศึกษาธรรมะอยู่นี่ เฮาบ่ขาดดอกนะ คนที่ฮู้ธรรมะนี่ ต่อให้บ่มาบวช เฮาก็หาได้นะ หาปัจจัยสี่นี่ หาเงินซื้อเสื้อผ้า หาเงินซื้อของอยู่ของกิน หาเงินนะ ปลูกเฮือนปลูกซาน เฮ็ดบ้านพอได้อยู่ เฮ็ดเฮือนพอได้อยู่นี่ มันหาได้อยู่แล้วนะ คันยังนะ เหตุปัจจัย คันเฮายังบ่แก่เกินไปอะนะ คันเฮายังมีกำลังอยู่นี่ หยูกยามันก็ ซุมื้อนี้เขาก็มีสวัสดิการ มันบ่ต้องไปดิ้นรนอิหยังหลายนะ มันอยู่ได้ หรือคนใดแก่แล้วบ่ไหวแล้วก็มาอยู่วัดน่ะนะ มาอยู่วัดเนี่ย วัดเฮานี่มันสัปปายะนะ ปัจจัยสี่มันมีพร้อมแล้วไงนะ บ่แม่นแต่วัดนี่นะ บ่แม่นแต่วัดสังขุยนะ วัดต่างๆ เนี่ยนะ มันแทบจะสัปปายะนะ เรื่องปัจจัยสี่เนี่ยนะ ที่อยู่อาศัย เครื่องนุ่งห่ม อาหาร หยูกยาเนี่ยมันมี ยิ่งเป็นนักบวชเนี่ย เขาสวัสดิการเนี่ยมันครบถ้วนไปหมดนะ อยู่ได้นะ อยู่จะเลี้ยงดูแลก้อนทุกข์ที่มันอยู่บ่โดนแล้วสิหามไปเผาทิ้ง ที่มันบ่เป็นหยังเนี่ย มันอยู่ได้สบายๆ ไง เขาก็เลยบ่ต้องไปดิ้นรนอิหยังนะ บ่ต้องไปเฮ็ดนะ การงานที่มันเบียดเบียนนะ บ่ต้องไปเฮ็ดหยังที่มันเบียดเบียนตนเอง เบียดเบียนคนอื่นนะ ก็เลยบอกว่า เอ้ย การเป็นนักบวชนี่นะ มันดีตรงนี้นะ คนใดที่เพิ่นเข้าใจธรรมะ เพิ่นก็เลยอยากนะ เลยอยากเป็นนักบวชไง บ่แม่นเป็นคนขี้คร้านเนี่ย มันขี้คร้านทำการทำงาน ก็เลยมาบวชนะ ขี้คร้านบ่อยากเฮ็ดหยัง แม่นบ่ เลยเข้ามาบวช บางคนบอกว่า โอ้ย มาอยู่วัดมันได้กินดีอยู่ดี ก็มาบวช มันบ่แม่น บ่ได้คิดแบบนั้น โอ้ย ขี้คร้านทำงาน ก็เลยมาบวช บ่แม่น บ่ได้คิดแบบนั้นนะ มันเจ็บมันป่วยก็เลยมาบวช บ่แม่น บ่ได้มาบวชเพราะว่ามันเจ็บมันป่วยนะ บ่ได้อยู่เป็นนักบวชเพราะว่าเจ็บป่วยนะ บ่มีความรู้ความสามารถก็เลยบวชอยู่ ออกไปเฮ็ดงานเฮ็ดการอิหยังบ่ได้ บ่แม่นนะ ก็เฮ็ดได้นะ ญาติพี่น้องเบื่อหน่ายละอายใจก็เลยหนีมาอยู่วัด ก็บ่แม่นนี่ บ่ได้มาอยู่ เพราะว่านะ บ่มีเฮือนอยู่ บ่มีบ้านอยู่ บ่มีญาติพี่น้องนะ บ่มีทางไป เบิดหนทางนะ บ่ได้สิ้นตอก บ่ได้สิ้นไหล่ไม้ตอกนะ มีเฮ็ด ไปเป็นโยม ก็สามารถนะ อยู่ได้นะ แบบเป็นโยมก็อยู่ได้นะ ถ้าเกิดเขาบอกว่าบ่ให้มีพระ ให้ไปเป็นโยมนะ ก็ได้ บ่ได้มีปัญหาหยังนะ บ่ได้คิดว่าต้องมาบวชเพราะว่าขี้คร้านนะ บ่ได้มาบวชเพราะว่านะ มันมีอยู่มีกินอยู่สบายนะ มีคนมากราบมาไหว้อิหยัง บ่ได้คิดแบบนั้นนะ คนที่รู้ธรรมะ เขาเห็นว่าการมาบวชเนี่ย มันนะ เฮ็ดให้เฮานะ เฮ็ดให้เฮาบ่มีภาระที่มันเกินความจำเป็นนะ บ่ได้เฮ็ดเรื่องเบียดเบียน แล้วก็มีประโยชน์พร้อมนะ การมาบวชนะ เป็นพระ เป็นนักบวช แม่ชี แม่พราหมณ์นะ มีประโยชน์นะ มีประโยชน์ต่อคนที่เขามาเกี่ยวข้อง มันเป็นสื่อนะ ซ่อยกระตุ้นคนให้เขานะ เกิดบุญกุศล ให้เขานะ ได้บุญนะ หนึ่งนะ ให้เขาฉลาดขึ้น ให้เขาเห็นความจริง แม่นบ่ มันเป็นสื่อไงนะ แล้วมันก็เป็นประโยชน์กับตัวเฮานี่แหละนะ สิ่งแรกนะ ตัวเฮาก็บ่ต้องไปเฮ็ดอิหยังที่มันเกินความจำเป็น อิหยังที่มันเบียดเบียนนะ มาอยู่นะ อยู่อาศัยรูปแบบความเป็นพระ ตื่นเช้ามาก็มีปัจจัยสี่แล้วนะ มีพร้อมแล้วไง อยู่ไปแต่นี้ไปหามื้อตายก็บ่ขาดปัจจัยสี่นะ นั่นถ้าเป็นนักบวชนะ บ่ต้องห่วงนะ บ่อดตายนะ บ่อดตายแน่นอนนะ เสื้อผ้า เครื่องนุ่งห่มก็บ่ต้องห่วงว่าจะบ่มีใส่ ที่พักที่อาศัยก็บ่ต้องห่วงว่าจะบ่มีอยู่นะ อยู่ได้บ่เป็นนักบวชแค่นั้นแหละนะ จะบวชอยู่ได้นะ อยู่ได้บ่แค่นั้นแหละนะ เพราะว่าบางสิ่งบางอย่างที่เฮาอยากได้อะ มันจะบ่มีไง อยู่ในรูปแบบของนักบวช โอ้ อยากเสพกามเด้ อยากมีเมียเด้ จั่งซี้ก็บ่มี โอ้ อยากไปเที่ยวนะ ร้านอาหารเด้ อยากไปกินเหล้าเด้ โอ้ ก็บ่ได้ไปละ แม่นบ่ อยากไปเต้นไปฟ้อนเด้ โอ้ บ่ได้ไปละนะ อยากไปโน่นนี่นั่น หลายๆ อย่างที่มันเฮ็ดบ่ได้นะ มันมีกรอบไง มีกฎกติกา นักบวชเฮ็ดบ่ได้นะ ค่ำมาแลงมาก็ต้องอยู่ในสถานที่ที่มันนะ คนนะ มันเหมาะสมอะนะ จะไปมั่วสุมอยู่นะ กับคนภายนอกก็บ่ได้ บ่เหมาะเนี่ย มันก็มีหลายอย่างนะ มันก็เฮ็ดให้นักบวชนะ นักบวชนะ บางคนมันทนบ่ไหว เฮา เพราะว่านักบวชก็บ่แม่นว่าคนที่หมดกิเลสแล้วนะมาบวชนะ คนที่เขามาบวชเนี่ย บ่แม่นว่า โอ้ย เป็นอรหันต์แล้วจั่งมาบวช บ่แม่น ส่วนมากคนที่มาบวชก็คือคนกิเลสหนาๆ นี่แหละนะ ลูกชาวบ้าน ผัวชาวบ้านนะ เมียชาวบ้าน กิเลสหนาๆ เขามาบวชนะ แต่บางคนเขาต้องการที่จะมาพัฒนาตัวเองนะ ต้องการที่จะมาฝึกตนเองไง โดยอาศัยรูปแบบนะ ที่มาอยู่ในวัดเนี่ยนะ แต่บางคนเพิ่นเข้าใจธรรมะแล้ว มันก็จั่งมาบวชก็มี บ่แม่นว่ามีแต่คนหนาๆ อย่างเดียว บางคนอาจจะนะ เข้าใจธรรมะหลายแล้วเขาจั่งมาบวชนะ เขาละได้แล้วเขาจั่งมานะ บางคนบอกว่า โอ้ย อยู่บ่ได้หรอกนะ เห็นธรรมะแล้วว่า บ่ได้อีหยังหรอกนะ ชีวิตนี่เฮา มันบ่มีแนว บ่มีแนวได้ เห็นบ่ ก็เลยเบื่อหน่าย เบื่อหน่ายแล้วก็เลยมาบวชอยู่วัด เพราะว่าจั่งใดอยู่วัดก็มีปัจจัยเครื่องอาศัย ปัจจัยสี่ก็บ่ขาดแคลนอยู่แล้วนะ บ่จำเป็นจะต้องไปเฮ็ด ไปดิ้นรนหา บางคนเขาก็เห็นความจริงแล้วเขาก็เลยทิ้งนะ ธุรกิจกิจการ หน้าที่การงานอิหยังต่างๆ นะ ทิ้งลูก ทิ้งเมีย ทิ้งญาติพี่น้อง เขามาบวช บ่เอาหยัง แม่นบ่ซั่นนะ เขามีเงินมีทองนะ บางคนเขายกให้นะ พ่อแม่ญาติพี่น้อง ให้ลูกให้เมีย ให้ญาติ ให้คนที่อยู่ข้างหลังน่ะ บริหารจัดการเอาเด้อ ซุมเจ้า ข้อยนะ บ่เอานำดอกนะ ข้อยไปบวชแล้ว ข้อยบ่อยากรับผิดชอบอิหยังที่มันเกินความจำเป็น ข้อยมาบวชมีกฎขันหนึ่ง บาตรใบหนึ่ง ข้อยก็พอได้เลี้ยงนะ ธาตุขันธ์ปัจจัยสี่ก็บ่ได้ขาดแคลนอิหยังนะ ก็อยู่ได้แล้ว อันนี้คือใจเฮา คันแม่นเฮา ใจเฮาเป็นนักบวชนะ เรื่องปัจจัยต่างๆ เงินทอง อันนู่นนี่นั่นน่ะ นะ เรื่องได้ดีมีเป็น มันก็บ่ดิ้นรนไง บ่รวยก็บ่ได้คิดอยากได้ นะ บ่มีที่ บ่มีรถ บ่มีบ้าน บ่มีอิหยังทรัพย์สินสิ่งของ ก็บ่ได้คิดว่า โอ้ย ยามใดสิมีผู้มาถวายวะ เห็นคนรวยยายปากแดง โอ้ เดี๋ยวสิหาวิธีเอาเงินเฮา ลาวก็น่า เฮ็ดจั่งใดเฮาสิศรัทธาเฮา นะ บ่แม่น บางคนเฮาเห็นบางทีนี่นะ ครูบานี่เห็นคนมีเงินนี่นะ บ่ค่อยอยากไปยุ่งนำดอกนะ บ่อยากไปยุ่งนำ เดี๋ยวเขาสิว่าเฮานะ อยากได้เงินเขา แม่นบ่ มาดี เฮ็ดดีนำ เว้าดีนำหยัง เดี๋ยวเขานะ บางทีเฮาอาจจะคิดไปเองก็ได้นะ แต่ว่าเฮาก็บ่อยากไปยุ่งนำ แล้วยิ่งคนใดแบบเฮาบ่สนิทใจ เฮาก็บ่อยากไปอยู่ บ่อยากไปใกล้ชิด เดี๋ยวมันเสพกันแล้วมันก็เป็นตัวเป็นตน แล้วมันจะมีปัญหา แม่นบ่ คันคนเข้าใจธรรมะนี่ก็ยังก็ดีอยู่ คันคนเข้าใจธรรมะนะ จะจนจะรวยนะ อยู่นำกันได้ มันสบายใจนะ บ่ต้องว่าคนจนคนรวยดอกนะ ขอให้คนนั้นเข้าใจธรรมะนะ เฮ็ดอิหยังนำกันนะ มันบ่เสพกัน บ่เอากันมาเป็นเหยื่อนะ สงเคราะห์กัน ดูแลกันนะ มองกันเป็นก้อนทุกข์ มองกันเป็นนะ เพื่อน ผู้ร่วมทุกข์นะ นะ มันก็สบายใจไง จะได้บ่ต้องตั้งข้อหากันนะ จะบ่ได้ต้องเอากันมาเสพ มาเป็นเหยื่อนะ สนองตัณหา เจ้าต้องเฮ็ดแบบนั้น เจ้าบ่เฮ็ดแบบนั้น ข้อยบ่ยอม จั่งซี้ บ่เอานะ ต้องเอาคนที่เขามีธรรมะ ก็อยู่นำกันง่ายๆ สบายๆ นะ เพราะว่าเรื่องธรรมะมันเป็นเรื่องนะ ซอยเฮามีชีวิตอยู่แบบที่บ่มีแรงกดดันไง นะ บ่ต้องมานั่งคิดว่า เอ๊ะ คนนั้นจั่งใดกับเฮาวะ นะ คนนี้จั่งใดกับเฮาวะ บ่ต้องมีนะ ต่างคนก็ต่างปฏิบัติภาวนา ต่างคนก็ต่างบ่อยากเกิดนะ บ่อยากมีตัวมีตนนะ นั่นละนะ ละตัวตน ละนะ บ่มีหยังเลยนะ ขณะนี้มันบ่มีหยังเลยนะ ขณะนี้บ่ได้เป็นหยัง บ่มีความเป็นดอก มันบ่มีเฮาหรอกนะ ผู้ใดเห็นแบบนี้ ผู้นั้นก็ง่ายๆ นะ ชีวิตนะ ใช้ชีวิตง่ายๆ นะ จะบ่ นะ บ่มีปัญหานะ กับปรากฏการณ์ที่มันยังนะ เฮาเห็นอยู่นี่ ก็ฮู้อยู่ เห็นอยู่ บางทีก็ถูกผิดตามโลกสมมุติก็ว่ากันไป เข้าใจ บ่แม่นว่าบ่เข้าใจ อิหยังถูก อิหยังผิด อิหยังควรบ่ควร อิหยังแยกแยะได้หมดนะ นะ เฮาแยกแยะได้ อันใดดี อันใดชั่ว อันใดเป็นพฤติกรรมแบบใดมันบ่เหมาะสม พฤติกรรมแบบใดมันควรเฮ็ดนะ อันใดเป็นบาป อันใดเป็นบุญ คือมันแยกแยะได้หมดนะ แยกแยะอิหยังได้หมด แล้วก็อยู่นำโลกสมมุติเขา เข้าใจว่าอิหยังมันควรทำนะ เหมาะสมบ่เหมาะสม อยู่ในสังคมนะ เฮาควรที่จะวางตัวแบบใด บริหารจัดการตัวเองจั่งใด อยู่จั่งใดมันจั่งจะบ่นะ บ่เบียดเบียนตน บ่เบียดเบียนคนอื่นนะ นะ เข้าใจไงนะ เข้าใจเรื่องโลกสมมุติดี บ่แม่นว่ารู้ธรรมะแล้วบ่รู้สมมุตินี่ บ่แม่นนะ สมมุติก็รู้ สมมุติมันเป็นแบบใด ก็เฮ็ดไปตามโลกสมมุติไง เพราะว่าก้อนทุกข์มันยังบ่ตายไง ขันธ์ห้ามันยังมีอยู่ เฮายังบ่ตาย เห็นบ่ซั่นนะ ขันธ์ห้าก็มีอยู่นี่นะ ขันธ์ห้านี่ แต่ก็บ่ยึดมั่นไงนะ ขันธ์ห้าบ่ได้เป็นตัวตนนะ รูปนามบ่ได้เป็นตัวตนนะ กายใจบ่เป็นตัวตน มันบ่มีเฮาอยู่ในขันธ์น่ะนะ บ่มีเฮาในรูปกับนามนะ เห็นแบบนี้แล้วไงนะ ฮู้ว่าเป็นแบบนี้นะ คันเฮาเห็นแบบนี้มันก็สบายๆ ไงเนาะ บ่ได้มีไงนะ เชื่อพุทธเจ้าไงนะ เชื่อคำพระพุทธเจ้า คำสอนมันบอกว่าบ่มีเฮานะ สรรพสิ่งมันเป็นอนัตตานะ บ่มีเฮา ง่ายๆ อะ ธรรมะนะ ง่ายๆ บ่ได้มีหยังหลาย บ่ต้องไปอ่านหนังสือจักหน้าก็ได้นะ บ่ต้องไปเฮ็ดอิหยังดอก บ่ต้องไปท่องจำอิหยังก็ได้ บ่สวดมนต์ก็ได้ บ่นั่งสมาธิ บ่เดินจงกรมอิหยังก็ได้นะ บ่ต้องเกี่ยวกับรูปแบบพจน์วัตรอิหยังก็ได้ บ่บวชก็ได้ บ่สมาทานศีลก็ได้ แม่นบ่ ง่ายๆ มันง่ายๆ นั่นน่ะ แต่คนเฮามันบ่เข้าใจ ปัญหาคือเฮาบ่เข้าใจนะ มันก็เลยเฮ็ดให้ทุกอย่างมันยุ่งยากไปหมดอะนะ ยุ่งยาก ต้องแบบนั้นนะ ต้องแบบนี้นะ ต้องแบบนี้ โอ้ สารพัดนะ เว้าจนปากเปียกปากแฉะ เว้าจนคอแหบคอแห้ง เว้าปานใดก็บ่เข้าใจ นั่นก็ยังด่ากันอยู่คือเก่า แม่นบ่ มื้อๆ อิหยังน่ะ ด่าแต่กันนะ ตั้งข้อหา ยายอันนี้นะ เป็นจั่งซี้ แม่นบ่ เนี่ย คือจั่ง เนี่ย ยายนี่ โอ้ คือบอกยาก สอนยาก ซังยายนี่เด้ เนี่ย บางคนบอกซังยายนี่ ยายอันนี้มีแต่ด่าแต่คน ซังยายอันนี้เด้ แม่นบ่ บ่มี บ่ซังไผดอกนะ คันเฮาเข้าใจธรรมะ เฮาบ่ซังผู้ใดดอก เพราะมันบ่มีคนอยู่ในรูป ในนามเนี่ย ในสิ่งปรากฏเนี่ยนะ บ่ซังนะ บ่มีฮัก แล้วก็บ่มีซังคนดอกนะ เฉยๆ นะ บริหารจัดการไว้ตามนะ ภารกิจหน้าที่ ได้ก็ได้ บ่ได้แล้วก็แล้วนะ บ่ต้องนะ บ่ต้องไปสร้างให้มันเป็นปัญหาขึ้นมานะ เพราะธรรมชาติมันเป็นแบบนี้แหละนะ ธรรมชาติมันเป็นแบบนี้ บ่ว่ายุคใดสมัยใดนะ ธรรมชาติของกิเลสอยู่บนโลกนี่ มันก็มีกิเลสหนา กิเลสบาง กิเลสหมดไปแล้วนะ ก็มีธรรมชาติ สรรพสิ่งเฮามองเห็นน่ะ อันนั้นอันนี้ เห็นบ่ ที่เฮาสมมุติกันเนี่ย โอ้ อันนี้สัตว์เดรัจฉานเนาะ อันนี้ โอ้ อันนี้มนุษย์เนาะ ก็สมมุติขึ้นมานะ มันสมมุติทั้งนั้นแหละนะ เข้าใจว่ามันเป็นสมมุติไง ก็บ่ได้มีปัญหากับมัน สมมุติว่ามีคน แม่นบ่ ทั้งสิ่งปรากฏเขาก็บ่ได้เป็นคนดอก บ่มีความหมายอิหยัง แต่ก็สมมุติขึ้นมาว่านี่ เฮานี่เป็นมนุษย์เด้อ แม่นบ่ซั่นนะ นี่ล่ะนะ มีในโลกนี่มันมี 31 ภพภูมิ เพิ่นก็บอกว่า ภพภูมิของเฮาคือภพภูมิมนุษย์นะ หมานี่คือสัตว์เดรัจฉานนะ ต่ำกว่านั้นก็มี เปรต อสุรกาย สัตว์นรก อิหยังก็ว่าไป เนี่ย มันก็มี สูงกว่ามนุษย์ก็มีอยู่ เทวดานะ หกชั้นก็ว่าไป พรหมอีก 20 ก็ว่า ก็แล้วแต่เฮาจะสมมุติกันแบบนั้นนะ ก็เรียกว่าสมมุติทั้งนั้นเองนะ สมมุติขึ้นมา แต่มันก็มีปรากฏการณ์พวกนี้อยู่ในโลกสมมุติเนี่ยนะ แต่ความเป็นจริงแล้วมันก็เกิดดับ เกิดดับอยู่ จะเป็นหยังก็ตามนะ มีแต่สังขารปรากฏเกิดดับ มีแต่สิ่งปรากฏเกิดดับ มีแต่ของบ่เที่ยง มีแต่ของที่เป็นอนิจจัง ทุกขัง อนัตตา เนี่ย มันง่ายๆ นึงไงนะ ง่ายๆ จริงๆ นะ อีหลีนะ บ่ได้ตั๋วนะ ครูบาอาจารย์เพิ่นเทศน์เนี่ย เพิ่นเทศน์มาจากคำสอนพระพุทธเจ้าไง เฮาก็มองติล่ะ บ่ได้มีอิหยังที่มันยุ่งยากเลยล่ะ บ่ได้ลึกลับซับซ้อนอิหยังเลยนะ บ่ต้องว่า โอ้ย ต้องจั่งซั้นจั่งซี้ จั่งสิปฏิบัติได้นะ ต้องตั้งขันธ์ห้าก่อน ต้องมาบวชก่อน ต้องมาสมาทานศีลก่อน ต้องมา โอ้ย อิหยังสารพัดยุ่งยากนะ ของง่ายๆ เฮ็ดให้มันเป็นของยาก บางทีเพิ่นว่าเอาต้นเป็นปลาย เอาปลายเป็นต้นนะ คันมันแก่ไม้ก็แก่ไม้ทั้งปลายนะ บ่ไปแก่ทั้งเหง้ามันนะ แก่ทางมัน ไปจับปลายมันว่ามันจับง่าย มันว่า ไปแก่มันก็หนัก แก่ผิดทางนี่ มันก็ขูดอิหยังไป นำไปบ่ได้ มันเฮ็ดผิดทางนี่นะ เฮ็ดของง่ายให้เป็นของยากนะ ก็เลยวุ่นวาย ก็เลยยุ่งยากนะ แต่ถ้าเฮาเข้าใจ เฮาก็เฮ็ดง่ายๆ ง่ายๆ อย่างที่ครูบาอาจารย์เพิ่นบอกว่า มันง่ายกว่าปอกกล้วย อย่างกินกล้วยอีกนะ กินกล้วยมันยังได้ปอกเปลือกแล้วก็หย่ำกินแม่นบ่ กินก๋วยเตี๋ยวก็ยังได้ปรุงอยู่ ปฏิบัติธรรมง่ายๆ นะ บ่ต้องเฮ็ดหยังนะ นอนกระดิกขาอยู่ก็เฮ็ดได้ มันก็จริงของเพิ่นแหละนะ บ่ได้มีอิหยังหลาย ก็ฮู้อยู่ไง นี่ปัจจุบันนี่ก็ฮู้อยู่นี่ บ่ได้เป็นหยังนะ ปัจจุบันบ่ได้เป็นหยัง สิ่งปรากฏน่ะ บ่อธิบายก็ได้ ซื่อๆ เงียบๆ นะ บ่มีความหมายหยังดอก เพราะมันบ่เป็นหยังนะ ปรากฏการณ์ก็มีของเขาอยู่นี่ เงียบอยู่บ่นะ มันก็เงียบไง มันก็บ่ได้มีหยังนะ เดี๋ยวมันหายอยู่ในสิ่ง สภาวะนี้อีกหน่อยมันก็จะ ตอนนี้เฮานั่งอยู่ในศาลา ส่วนใหญ่เดี๋ยวสภาวะเหล่านี้มันก็ดับไปหมด บ่เหลือหยังดอกนะ บ่เหลือหยังนะ ดับทุกอย่างนะ บ่เหลือหยังเลย เนี่ยนะ ทุกสิ่งมันมีอยู่นี่นะ มันกำลังดับไป หายไป ดับไป หายไป ถึงเฮาจะบอกว่าเฮามาสวดมนต์ เฮามานั่งสมาธิ เฮาฟังเทศน์ นี่ก็เป็นแค่นะ คำพูดนะ พูดกันไปตามโลกสมมุติ แต่ความเป็นจริงนะ บ่มีผู้ใดเฮ็ดอิหยังนะ เกิดดับ เกิดดับอยู่นี่ มีแต่นะ รูปนามปรากฏเกิดดับ โอ้ ธรรมะนะ ธรรมะพระพุทธเจ้านี่สุดยอดอีหลีนะ มันดีตรงนี้ละนะ ดีตรงนี้ แต่ก่อนก็บ่เข้าใจหรอกนะ บ่เข้าใจธรรมะ มันก็อยู่แบบหลงๆ นะ อยู่แบบหลงๆ ไปไสก็ไปตั้งข้อหาคน แม่นบ่ อยู่นี่ก็ตั้งข้อหาผู้นั้น ตั้งข้อหาผู้นี้ จัดการคนนั้นคนนี้ เรียกว่าเฮ็ดไปตามกิเลสนะ มีแรงกดดันแล้วก็นะ บ่นบ้าง ด่าบ้าง ทะเลาะกันบ้าง โน่นนี่นั่น ตั้งข้อหานะ เอาโทษ อาฆาตพยาบาทนะ หาเรื่องนะ บ่จบนะ เอาเรื่อง เอาเรื่องนะ บ่มีดอกว่าจะเมตตานะ ความเมตตาบ่มี แต่ถ้าเฮาเข้าใจ เฮาจะเมตตาคนทุกคนเลยนะ คนดี คนบ่ดีนะ ทุกอย่างอะ เฮาเมตตานะ จิตวิญญาณเฮาเปลี่ยนไปอะนะ บ่แม่นแต่คนอะ แม้แต่สัตว์เล็กสัตว์น้อย แม้แต่ก่อนเฮาตบยุงแม่นบ่นะ ซุมื้อนี้เฮาเห็นยุงนี่ เฮาบ่ไปไล่ฆ่ามันดอกนะ นะ เห็นยุงคนนี่บ่ได้เด้ หมั่นไส้ มันเข้ามาในกุฏิกูบ่ ตายแล้ว ตายแท้ๆ นะมึง ว่าซั่นนะ โมโห มดตัวหนึ่งเฮาก็นะ บ่ให้เข้านะ ไล่นะ บี้ ขยี้แหลกลานมันน่ะ เพราะว่าจิตวิญญาณเฮามันนะ มันยังหยาบอยู่ มันก็เป็นแบบนั้น แล้วมันเป็นได้นะ แล้วมันบ่แม่นว่าโลกสวยนะ คนที่ปฏิบัติธรรม พอปฏิบัติไปจริงๆ แล้วมันเห็นแล้วมันเกิดความสงสารนะ แล้วครูบาไปเห็นนะ ปลามันถูกขังไว้นะ บางทีแบบเฮาก็เฮ็ดหยังบ่ได้ เห็นบ่ ก็เป็นสัตว์โลก มันเป็นไปตามกรรมไง เขาจับปลามาขังไว้ ปลามันก็อยู่ในถัง รอมื้อตายนะ แต่เฮาก็ซ่อยหยังเขาบ่ได้นะ เดี๋ยวเขาก็ อีกสักพักก็มีคนเดินมา มาซื้อปลา เขาก็จับขึ้นมา เอามีดเคาะหัวปุ๊ก ดิ้นกึ๊กตึ๊กกึ๊กตึ๊ก ตายนะ เฮาก็บ่สามารถเฮ็ดหยังได้ไง เพราะว่ามันเป็นไปตามกรรมไง บางสิ่งบางอย่างเฮาฮู้ เฮาอยากซ่อย เฮาก็ซ่อยบ่ได้ดอกนะ อยากจะเมตตา แต่มันก็เมตตาเขาบ่ได้นะ ทุกอย่างนั่นแหละนะ แต่ว่าเฮาก็แผ่เมตตา หมายถึงว่าเฮาจั่งใดเฮาก็บ่ไปเบียดเบียนเขาไง เฮาบ่ฆ่าเขาอยู่แล้ว คันแม่นเป็นเฮา คันเฮาเห็นเนาะนะ ถ้าเฮาจับเขาไปปล่อยน้ำได้ เฮาก็จับไปปล่อย แม่นบ่ แล้วเฮาบ่ได้คิดว่า โอ้ย โอ้ ปลาค่อใหญ่ นี่เอาไปต้มกินแล้วนะ เอาไปให้แม่ชี เอาไปต้มกัน เห็นปลาบินมา เนี่ย มันให้เฮ็ดตกไว้นี่ ผู้ใดมาเฮ็ดปลาตกเหี่ยไว้นำหมู่นี่ เอาไปให้แม่ชีต้มสู่กินกันนะ บ่ได้คิดแบบนั้นไง ลองเบิ่ง บ่เชื่อนะ แต่ถ้าคนทั่วไป คนที่ยังบ่อันนั้น พอไปเห็นตรงนู้นนั่นนะ ปลาไผมาเหี่ยอยู่นี่ เสร็จกู เพิ่นว่า ได้แล้ว เอาไปต้มกินนะ นี่นะ จิตวิญญาณนะ มันแตกต่างกันเลยนะ แต่ก่อนนั้นนะ เฮาอาจจะมองนะ ทุกอย่าง เฮาอาจจะบ่ได้มีความเมตตาขนาดนั้นนะ แต่พอเฮาเข้าใจธรรมะแล้ว คือมันเกิดขึ้นมาเองอะนะ มันเข้าใจแล้วมันเฮ็ด มันเรียกว่ามันนะ ทุกคนนั้นมีหัวจิตหัวใจ บ่ว่าแต่คนนะ สัตว์คือกันนะ นะ เข้าใจหัวอกเขา หัวอกเฮาอะ คือบ่อยากเบียดเบียนกันไงนะ จะเว้าอิหยังก็ต้องระวังไง ครูบาถึงบอกว่าจะบอกจะเตือนจะอิหยังคน ถ้าคนใดบ่ได้ก็บ่ได้นะ บ่อันนั้นหรอกนะ บ่ได้ก็บ่ได้ เฮ็ดจั่งใดอะ มันบ่ได้ เฮาก็บ่อยากไปบังคับให้เป็นทุกข์นะ นะ คนใดได้ คนใดเขาฉลาด ให้เขาพิจารณาเอาเอง เฮาบ่ไปบังคับให้คนเฮ็ดตามที่เฮาต้องการเลยนะ ถึงจะบอก ถึงจะเว้า ถึงจะปรารภ ถึงจะว่าแบบนั้นแบบนี้เด้อ แต่ก็บ่ได้บังคับให้ผู้ใดต้องเฮ็ดตามไงนะ ขอร้องนะ ขอร้องด้วยซ้ำไปบางทีนะ ให้เฮ็ดแบบนั้นแบบนี้อะนะ บ่ได้บังคับเด้นะ ให้คนฉลาดเขาพิจารณาเอาเองว่า คันเฮาฉลาด เฮาบ่ต่อต้าน เฮาพิจารณาแล้วว่า อันนี้มันดีเนาะ มันแม่นเนาะ มันก็เฮ็ดนะ ถ้าเฮามองว่ามันบ่ได้ เฮาเฮ็ดบ่ได้ มันบ่แม่นเฮา เฮาบ่อยากเสียความเป็นเฮาไปนะ เฮาพอใจแบบนี้นะ เฮาจะเฮ็ดแบบนี้ เฮาว่าของเฮามันดีแล้วนะ ก็แล้วแต่ มันเป็นสิทธิของเฮาไง ครูบาจะบ่ไปแทรกแซงคนไงนะ บ่ไปแทรกแซงผู้ใดนะ แม้แต่ขนาดโยมพ่อโยมแม่ญาติพี่น้องนะ เฮาจะบ่ไปแทรกแซงผู้ใดทั้งนั้นนะ บ่ไปบังคับไผ เขาก็บ่ได้มาบังคับเฮาพร้อมนะ เฮามีอิสระของเฮา แม่นบ่ บ่มีผู้ใดบังคับให้เฮามาเป็นแบบนี้ไงนะ คนอื่นอาจจะคิดว่า เอ้ย เฮาถูกบังคับหรือเปล่า คนนั้นบังคับเฮาหรือเปล่า บ่แม่น เฮาบ่ได้ถูกบังคับ แล้วเฮาก็จะบ่ไปบังคับผู้ใด ถ้าเขารู้สึกนะ บ่เต็มใจ เขารู้สึกเป็นทุกข์ เขารู้สึกอึดอัดอีหยังเนี่ยนะ เฮาก็จะบ่แสดงออกแบบนั้นนะ เฮาเห็นแล้วว่าพฤติกรรม การกระทำของเขาเป็นแบบนี้ แต่เฮาแนะนำเขา แต่ถ้าเขาเกิด เขาบอกว่าเขาบ่เต็มใจ แม่นบ่ มันโดยธรรมชาติของกิเลสมันก็จะรักษาความเป็นตัวตนไว้ แล้วเฮาก็จะบ่ไปเฮ็ดให้เขารู้สึกว่า เอ้ย เฮากดดันเขานะ เฮาเอาเรื่องเขานะ เฮาหาตั้งข้อหาเขานะ เฮาจะบ่เฮ็ดแบบนั้นไง นะ เฮาจะเฮ็ด เพราะว่าเฮาเห็นว่าสิ่งนี้เป็นประโยชน์ ถ้าเฮานะสงเคราะห์กันได้ ก็จะสงเคราะห์ก็แค่นั้นเอง แล้วก็จบไปไง บ่มีบุญคุณอิหยังนะ แล้วบ่แม่นเรื่องบุญคุณ บ่แม่นเรื่องเจ้านายกับลูกน้อง บ่แม่นเรื่องลูกศิษย์อาจารย์ บ่แม่นเรื่องอิหยังดอก มันเป็นเรื่องของการเกี่ยวข้องกันซื่อๆ นะ บ่มีผู้ใดดีกว่าผู้ใดดอกนะ ถ้าจะมองไปตามโลกสมมุติ มันก็คือทุกสิ่งน่ะ มันบ่มีดีมีชั่วอิหยังดอก มันว่างๆ น่ะนะ เฮามองเป็นธรรมะไงว่า สรรพสิ่งมันบ่ได้มีหยังดอกนะ ปรากฏการณ์เขาเกิดดับ เขาบ่ได้เป็นหยัง แล้วแต่อิหยังเกิดก็เป็นเรื่องเหตุปัจจัยของมันน่ะ นะ เฮาเข้าใจไง เข้าใจเรื่องของธรรมะว่ามันเป็นแบบนี้แหละ โอ้ มันเป็นแบบนี้เอง เห็นบ่ คนเป็นแบบนี้ เพราะมันเป็นแบบนี้เอง นะ เฮาเป็นแบบนี้ก็เพราะว่าเหตุปัจจัยอันนี้นี่เอง เนี่ย มันเข้าใจไง นะ เข้าใจธรรมชาติ เรียกว่ารู้ นะ เข้าใจธรรมะนี่แหละ ถึงเฮาจะบ่รู้ บรรลุธรรมะอิหยังก็ตาม ให้กิเลสหนาๆ อยู่ก็ตามนะ แต่เฮาก็พยายามที่จะเข้าใจในสิ่งที่มันปรากฏอยู่ข้างหน้าเฮานี่นะ คนเฮาเมื่อเข้าใจจริงๆ แล้ว มันบ่มีผู้ใดบรรลุอิหยังนี่ เข้าใจแม้แต่กระทั่งว่า โอ้ ถ้าเฮารู้จริงๆ แล้วนะ แล้วความเป็นนะ มันบ่มีในรูปนามนะ บ่มีพระอรหันต์ดอกนะ บ่มีพระโสดาบันที่จริงดอกนะ มันมีแต่ของสมมุตินะ บ่มีพระอริยงอริยะอิหยังนั่นแหละนะ สรรพสิ่งมันว่างเปล่า รูปกับนามปรากฏอยู่นี่ บ่ได้เป็นอิหยังนะ เฮามีแต่จะละความเป็นออกอะ บ่ได้อยากเป็นหยังอะนะ ศึกษา จะละความเป็นอย่างเดียว จะบ่ให้มันเป็นหยังอยู่ในจิตนะ บ่ให้มันเป็นเขานะ จะบ่ไปตั้งข้อหาเขานะ จะบ่ให้มันมีเขาแล้วก็มีเฮาอะ บ่ให้มันเป็นเฮาพร้อมนะ จะละความเป็นอย่างเดียว บ่อยากโง่ไง บ่อยากทุกข์นะ บ่อยากให้กิเลสมันมาวุ่นวายอยู่ในจิตนะ ฝึกแบบนี้ไงนะ ไผจะฝึกแบบนี้ก็ฝึกนะ ฝึกแบบนี้คือฝึกตามพุทธเจ้านะ ฝึกตามครูบาอาจารย์ ตามหลวงพ่อพาฝึกนะ ฟังเพิ่นเทศน์ซุมื้อ เข้าใจอยู่บ่ว่ามันฝึกแบบใด มันก็ฝึกแบบนี้ไงนะ ฝึกแบบที่ครูบากำลังฝึกตามครูบาอาจารย์ มันบ่แม่นฟังแต่เพิ่นเทศน์ซื่อๆ เด้นะ ฟังแล้วก็ไปจำเพิ่นเทศน์อันนั้นอันนี้ แล้วก็บ่ฝึกนะ ยังตั้งข้อหา ยังเอาเรื่องอยู่นะ ยังมีปัญหาอยู่นะ ยังเกลียดคนนั้นคนนี้นะ ยังนะ หาเรื่องคนนั้นคนนี้อยู่ อันนั้นคือบ่ฝึกไง ให้มันตั้งข้อหาก็ให้ฮู้ว่ามันตั้งข้อหา ก็ฝึก อย่าไปตั้งข้อหาคนนะ ให้ละนะ อย่าโง่ อย่าโง่ อย่าไปหาเรื่อง อย่ามีเฮานะ อย่ามีเขา จบที่ธรรมะนะ จบที่คำสอนของครูบาอาจารย์นี่นะ จบที่คำเทศน์คำสอนของพุทธเจ้านะ อายพุทธเจ้านะ มาบวชแล้ว มาห่มผ้าเหลืองแล้ว กินข้าวเพิ่นแล้ว บ่เฮ็ดตามเพิ่นนะ อยากอายเพิ่นนะ มองแล้วมันคือมันเห็นไง มันเห็นว่าเพิ่นเหมือนมันนั่งจี้หน้าผากเขาว่าเนี่ย มึงโง่หลาย มึงอย่าโง่หลาย บอกว่ามันเป็นตัวตน มันก็ยังเป็นตัวตนอยู่นี่นะ คันมันโง่เนี่ย คันเฮาบ่ฉลาด ลองมาอาศัยซื่อเบิ่งนะ คันมันมีปัญหามากๆ ให้มันนั่งเบิ่งหน้าพุทธเจ้า พุทธเจ้าบอกว่า มึงคือโง่แท้ มึงคือโง่ มึงคือบ่ กูบอกมึงว่าบ่มีตัวตน มึงคือบ่เชื่อ ว่าซั่น ก็เบิ่ง โอ้ย มันอยากอายมันบ่ เพิ่นบอก อุตส่าห์สอน บางทีอยู่วัดมาโดนนะ บวชมาโดนยังหลายปีแล้วก็ยังโพเพเวเอง บางทีบ่เป็นไปตามคำสอนนะ บางทีเฮาอยู่มาโดน บางทีเฮาก็ต้องสำเหนียกเจ้าของ บางทีนะ ครูบานึกว่า โอ้ เฮาบวชมาอยู่มาโดน คันเฮานะ บ่ดีขึ้นเลยนะ บ่พัฒนาตัวเองเลย ก็เท่ากับมานอนกินข้าว อยู่ไปมื้อๆ นะ อยู่ไปโง่ๆ อยู่ไปแบบทุกข์ๆ คือเก่านะ อยู่แบบมีเรื่อง อยู่แบบนะ มีปัญหา เนี่ย ยากนะ ที่จะนะ พ้นทุกข์นะ ตาย เดี๋ยวก็ยังบ่ฮู้อะนะ ตายแล้วก็จะไปเกิดเป็นหยังก็บ่ฮู้ เพราะมันยังโง่อยู่เนี่ยนะ ยังโง่อยู่ ตอนนี้บ่ตายก็ยังโง่ ยังทุกข์อยู่เนี่ย ปัญหาคือมันทุกข์อยู่ตอนนี้แหละนะ ตายไปก็บ่ อันนั้นเอาไว้ทีหลัง คือบ่อยาก